សួស្តីអ្នកទាំងអស់គ្នាខ្ញុំឈុនណាពីថ្ងៃនេះគឺខ្ញុំធ្វើវីដេអូឃ្លីបមួយគឺទាក់ទងទៅនឹងការងារដែលមានតម្រូវការខ្ពស់នៅសហរដ្ឋអាមេរិកតើការងារអីគេខ្លះចានឹងគឺសម្រាប់បងប្អូនណាដែលមានចំណាប់អារម្មណ៍ចង់មករស់នៅសហរដ្ឋអាមេរិកឬមួយក៏អ្នកដែលដឹងខ្លួនថាខ្លួនឯងចិត្តបានមករស់នៅសហរដ្ឋអាមេរិកហើយមិនថាតាមរយៈការរៀបការឬការជាប់ពាក្យប្រហែលជាអ្នកទាំងអស់គ្នាចង់ដឹងថាតើការងារអីដែលវាមានលក្ខណៈងាយស្រួលនឹងរកបានធ្វើនៅសហរដ្ឋអាមេរិកឬមួយក៏ការងារអីដែលមានតម្រូវការខ្ពស់ហើយអ្នកទាំងអស់គ្នាក៏អាចសួរខ្លួនឯងទៀតថាតើជំនាញដែលយើងមានពីសកលខ្មែរមកហ្នឹងតើអាចងាយស្រួលមករកការងារនៅសហរដ្ឋអាមេរិកនេះបានដែរអត់ចា៎អញ្ចឹងហើយបានជាខ្ញុំធ្វើវីដេអូឃ្លីបនេះឡើងប៉ុន្តែបើសិនបានអ្នកទាំងអស់គ្នាកំពុងតែមើលវីដេអូឃ្លីបផកខ្ញុំហើយហើយអត់ទាន់បានឃ្លីបលើ Subscribe ឬក៏កណ្ដឹងអ្នកទាំងអស់គ្នាអាចធ្វើឥឡូវនឹងបានពីព្រោះនៅពេលដែលខ្ញុំអាប់ឡូតវីដេអូអីថ្មីថ្មីតាក់ទងទៅនឹងខ្សែជីវិតរបស់នៅបរទេសអ្នកទាំងអស់គ្នានឹងមិនខកខានចា៎អញ្ចឹងតើតោងទៅនឹងសំណួរដែលសួរថាតើការងារអ្វីដែលមានតម្រូវការខ្ពស់នៅសហរដ្ឋអាមេរិកនេះអឺសំណួរនេះវាមានលក្ខណៈទូលំទូលាយបន្តិចហើយបើគិតទៅវារៀងអឺធ្វើឲ្យមានការយល់ច្រឡំបន្តិចពីព្រោះថាការងារដែលមានតម្រូវការខ្ពស់ខ្ញុំមិនដឹងថាអ្នកទាំងអស់គ្នាចង់ដឹងថាតម្រូវការខ្ពស់ហ្នឹងគឺអ្នកទាំងអស់គ្នាចង់និយាយថាវាងាយស្រួលរកការងារធ្វើឬមួយក៏ការងារដែលមានតម្រូវការខ្ពស់ហ្នឹងគឺការងារដែលមានប្រាក់ខែច្រើនចឹងខ្ញុំអត់ដឹងថាអ្នកទាំងអស់គ្នាគិតថាសំណួរមួយនេះតាក់ទងទៅនឹងចំណុចមួយណាទេដើម្បីកុំឲ្យខុសគឺខ្ញុំធ្វើតាំងពីតែម្ដងទៅគឺខ្ញុំលើកហេតុផលតាំងពីយកមកនិយាយចា៎អញ្ចឹងចំណុចទី1គឺតាក់ទងទៅនឹងការងារដែលមានតម្រូវការខ្ពស់តែកន្លែងនេះគឺខ្ញុំមិនផ្ដោតទៅលើប្រាក់ខែទេគឺខ្ញុំផ្ដោតទៅលើថាការងារនឹងគឺវាមានគេត្រូវការច្រើនដើម្បីរកមនុស្សឲ្យមកធ្វើការគឺវាមានភាពងាយស្រួលក្នុងការរកការងារធ្វើចា៎អញ្ចឹងអ្នកទាំងអស់គ្នាអាចមើល chat នេះទាំងអស់គ្នាជាមួយខ្ញុំបានអញ្ចឹងអ្នកទាំងអស់គ្នាឃើញគេ predict ថានៅក្នុងឆ្នាំ2019ដល់2029ហ្នឹងមានការកើនឡើងដល់ទៅ 34% នៃការងារដែលតាក់ទងទៅនឹង home health and personal care aides អានេះគឺតាក់ទងនឹងឧទាហរណ៍ថាមានមនុស្សចាស់នៅផ្ទះហើយអញ្ចឹងទៅគេត្រូវការអ្នកមើលថែជាដើមអញ្ចឹងមនុស្សត្រូវអាចចេះ take care មនុស្សចាស់នឹងអញ្ចឹងគេអាចជួយយើងឲ្យទៅធ្វើការមើលចាស់ចាស់អីអញ្ចឹងអាហ្នឹងតាក់ទងឬក៏អ្នកហ្នឹងគាត់ពិការអីជាដើមអញ្ចឹងគឺ demand ហ្នឹងគឺវាមានខ្ពស់តម្រូវការវាខ្ពស់ដល់ទៅ 34% ប៉ុន្តែ column នេះវិញគឺតាក់ទងទៅនឹងគេសួរជាទូទៅយើងអាចនិយាយថាជា average ឲ្យងាយស្ដាប់ប្រាក់ខែវាមិនសូវបានច្រើនអានេះវាទៅតាមតំបន់និងតាមរដ្ឋដែលយើងរស់នៅទៀតប៉ុន្តែគេវាយជា overall ជាទូទៅបានន័យថាមួយឆ្នាំយើងអាចរកបានប្រហែលតែជាង 25,000 ទៅប៉ុណ្្នឹងឯងហើយបន្ទាប់មកគឺតាក់ទងទៅនឹងតម្រូវការទី2ដូចជាធ្វើការខាង fast food and counter worker នោះដូចយើងទៅធ្វើការនៅខាង fast food អញ្ចឹងណាគឺអាចឡើងបាន 11% តែប្រាក់ខែក៏ជាង 20,000 ទៅដែរខុក and restaurant នេះដូចវាតាក់ទងនឹងយើងអាចទៅធ្វើការនៅក្នុង restaurant ដូចជាធ្វើការខាងធ្វើម្ហូបឬក៏ដៃក្បត់គេជាដើមហ្នឹងគឺមានតម្រូវការខ្ពស់គេគិតថាក្នុងរយៈពេល10ឆ្នាំទៅមុខហ្នឹងគឺអាចឡើងដល់ទៅ 23% ហើយប្រាក់ខែបានប្រហែលជា 27,000 ហើយបន្តមកទៀតការងារនេះគួរចាប់អារម្មណ៍ដែរគឺតាក់ទងទៅនឹង landscaping and groundkeeping workers អាហ្នឹងដូចជាយើងមានផ្ទះអញ្ចឹងណាហើយអញ្ចឹងទៅមានត្រូវការជួលគេមកកាត់ស្មៅថែសួនរៀបចំសួនឲ្យបានស្អាតអីអញ្ចឹងអញ្ចឹងអ្នកខ្លះគេអត់មានពេលទេអញ្ចឹងឃើញថាក៏វាមានតម្រូវការកើនប្រហែល 10% ដែរហើយយើងអាចរកចំណូលបានខ្ទង់ប្រហែល 30,000 ដុល្លារតាមពិតវាច្រើនដែរ 30,000 ដុល្លារវាគួរសមហើយនឹងមួយទៀតគឺមានតម្រូវការខ្ពស់មែនតើអ្នកទាំងអស់គ្នាឃើញដល់ទៅ 23% គឺតាក់ទងទៅនឹង animalcaretaker គឺអ្នកដែលតាក់ទងនឹងការថែទាំសត្វអានៅកន្លែងនេះជាទូទៅដូចជាសត្វឆ្កែជាដើមនៅនេះគេចូលចិញ្ចឹមឆ្កែអញ្ចឹងទៅម្ចាស់ផ្ទះហ្នឹងគាត់អាចទៅធ្វើការ full time ចុះអត់មានអ្នកណា take care ឆ្កែគាត់អីហ៎អញ្ចឹងគេត្រូវការអ្នកអាចមើលថែឆ្កែអីហ្នឹងយើងអាចមួយថ្ងៃគេអាចជួយយើង2-3ម៉ោងឲ្យដូចថាបដើឆ្កែគេដើរលេងអីជាដើមអញ្ចឹងគឺវាមានតម្រូវការខ្ពស់ដែរអានេះមានដល់ទៅ23% ហើយប្រាក់ខែបានតែជាង 20,000 នេះហើយបន្តមកទៀតតាក់ទងទៅនឹងចំណុចមួយគេហៅ Social and Human Service Assistant អានេះគឺតាក់ទងទៅនឹងការងារសង្គមដូចយើងធ្វើជា Secretary ជា Assistant គេជំនួយការគេអញ្ចឹងក៏មានតម្រូវការដែរកើនឡើង 17% ហើយប្រាក់ខែបានច្រើនគួរសមគឺ 35,000 ជា Average អូខេហើយបន្តមកទៀតគឺ Substance Abuse Behavioral Disorder Mental Health
counselor อันนี้คือวิธีต่อต้านโดยเชื่อมาทานโคซาคลาโดยโจจัดโดยเถื่อบาด Khmer được có thợ bạc bồn ở trên đám được miền hẳn xa, miền ấy trên đám hay chân tớ chung cá được khô các bạn có miền phần nhà Chẳng á, vì tệ tôn tên là mental issue Chẳng cứ cái thợ ca chờ nè, nó cứ kê tự chụp chân tớ còn ai bật xa kê bình thù ở rõm kê Cũng ai để thả cái stress page anh chẳng á, còn chỉ counselor bạn nâng chẳng cứ thợ ca chờ nè, tớ ngọt này khơi nhé Đó tớ mà phải bàm phía rồi, hay phía khác có bạn chờ đây, bạn đó tớ bốn mơn bùm mùi bồn chà Hà, ní cứ tệ tôn tớ passenger vehicle driver hay là nếu việc tẹt tôn đôi chỉ dương bạc lan bạc taxi bạc lan bờ ấy chật đau nè cho làm rời ca viết bạc càng lại bạn ta đọc môi phía rồi tới hai phía nam viết cứ chiêng bay mơ nâng ảnh chà chứ này tặng ốc nha khơi nhé bỏ mơ ta tam percentage đại việc grow nâng khơi thả tra này ca càng lại nó miễn ca nghi môi chùm luôn cứ càng lăng khăn bệnh tên đôi chia tẹt tôn nâng ca mưa thái sát cả thưa counselor tệ tôn tên này đã miên bánh hà đổi hân xa ấy chị đào nâng hồi nâng ca tệ tôn tên nâng ca mưa thai mình được chắc rồi có mưa thai nẹ bị ca nâng cứ vì miên làm rời ca cấp bố con là tha ở phẹt hai viết chị ấy vậy nâng có một sợ bàn trả đài tái vì nghi sửu rõ ca nghe thờ chẳng chắc chỗ đó chúng nó tìm bì chúng nó tìm bì ca nghe đã miên làm rời ca cấp bố cả lại ní cứ miên này tha cứ miền bạc hải tràn mình trăm tay miền làm rời ca khu từ lỡ tìm xa nghe rõ ca nghe thơ tế cứ bạc hải của bạn tràn đài bằng tay ca nghe không lạc nạ tìm phí nít cứ chỉ ca nghe tệ tôn tên là skill bạn này thang cứ dương trời miền skill ủ thì hoa dương miền skill khang khang accounting khang finance rưu mươi có dương miền skill tệ tôn tên là khang sở xe programming nâng có thơ áo miền làm rời ca khu đài chắc nè tầng ốc nè ai mơ chan nít cho mùi khí nhúc tầng ốc nè nè tầng ốc nè khơn cho nạ tìm mùi nì hế cứ tệ tôn là bộ software developer và bộ này cứ chỉ tu tới cứ chỉ nè ta xe được thập khang programming ta xe program computer chỉ đàm chẳng cứ tha đồng rồi các bộ mình ta nó sọc này hỏi nè tặng ọc này kê bị định mơ đổi khí nế bị bọn đọng bốn đọc bị bọn phải bốn nó không cầm lòng đọc cho nàm nữa cứ vì ai càng lãng đo tơ mà phải bị phía rồi mà phải bị phía rồi ní cứ trả ấn bạn khai lại ní cứ kê như vậy ai xa máy ta thay chị average cứ kê rốt chùm nô ba mà cho nám tông bà hai chị đọc mơn đồ là anh chị average nè khá là ai hộp màn lơ nâng bị bệnh đô ngó còn miền đài à srei ta tam rốt nâng xịt thi đại dương rút nâng nâng chà chân bộ bộ sâu vẹt developer ní cứ tham miền rời ca cấp bố hai bạn khai tràn bật thoát mất tiết cứ nurse practitioner nurse practitioner ní cứ chỉ tu tới quạt miền càng nghe thơ là ổ phạc hai trả ơn hai quạt miên tuần tí sử dụng đọc tơ đai tay quạt smart đọc tơ tay quạt ai mơ nè chứng ngư quạt ai chân ổ đơn nón thân nam ao nè chứng ngư bán á nè practitioner nó cứ quạt nơi khổm đọc tơ tí chê chà chẳng ba này thay nâng càng láng in the future nó không dạp bị đọc chân nam nó cứ càng láng đọc tờ hà sắp bì phía rồi ôi hà sắp bì phía rồi trả ơn nà nè tầng ổ nè trả ơn mến tên chân nè đầy riêng chùm liên khang nâng thang nà cốt tớ cứ kì tr chúng ta khai có chuyện đọc mơn đây là không mà chẳng em cha đi ai chúng nó thịt bấy ní cứ tẹp nông tên là Medical and Health Service Manager chẳng cứ vì càng đọc từ 30 phía rồi hay bạc khai có vì đọc mơn đó là chuyện đài hai tuần tí phó quát nhưng mình đang chắc bác tế thả quát phở ấy bằng tay bởi tám khiêm dốt và hai chìa manager thoa mặt đá nó không cầm hôn môi môi mình thay cả lãnh bè thì cầm hôn tụ tớ cứ dương thở miên manager cực cồn chân và hai chìa manager cả lãnh ní cứ nẹ cực cồn tệ tôn tên nâng xây vã sọ cập hiệp nâng ảnh chà ri ai chùm nói tị bốn có đôi khí ní chùm nói tị bốn ní cứ financial managers anh nâng cứ tệ tôn tên nâng kháng hệ rãnh vật thổ chân in the future nâng cứ không cầm lọc đọc cho nam tâm mộng nâng cứ ai càng lang và hai chị đọc một mũi phía rồi hai phía khai viết không mà cho nam có chuyện đọc mơn đài chà hai bài tập mô tiết market research analyst and marketing specialist anh nâng cứ tẹp tôn phần ách tiếp xa nâng chân viên nâng ai càng lang đọc một bài phía rồi hai phía khai anh em sơ chờn tế bằng tay good right anh ấy chỉ average cứ ban một mũi mơn chiền hai management analyst anh ấy cứ ban một bài mơn pram bọn chà nâng chân nhưng còn ai chỉ ai đi thay nơi bê đại dương khơi chẳng á dương thở bệnh thiệp chùm nến khuôn dương đại dương miên bị sọc mai mau thả táo vi chô tức nông ảnh nâng đại ọt ủ tiêu hoa thả chương trách khang khang computer khang programming bị sọc mai mau more likely maybe nè tầng ọc nếu còn hiến thay em tỉnh tuổi tớ
អ្នកទាំងអស់គ្នាអាចហៅការងារបានធ្វើឲ្យពិភពតម្រូវការវាខ្ពស់ហើយវាដល់ទៅ 20% នេះ វាហៀងប្របាកបន្តែហឹងណឺសប្រាក់ទីស្នឺនេះវាហៀងប្របាកបន្តិចដោយសារប្រហែលជាឧទាហរណ៍យើងហៀងចប់ដុកទ័របិសុខខ្មែរឬណឺសបិសុខខ្មែរមកប្រហែលអាចគេប្របាកនឹងទទួលស្គាល់ប៉ុន្តែយើងអាចមកហៀងថែមតិចតួចទៅយើងអាចបាន certificate ឬមួយក៏សញ្ញាបត្រនៅនេះទៅគឺឱកាសនៃការរកការងារធ្វើនឹងគឺវាមានច្រើនពីព្រោះគេត្រូវការដល់តែ 52% ឯណោះចាអញ្ចឹងទោះបីជាយើងមិនអាចធ្វើជា nurse practitioner បានយើងធ្វើធម្មតា nurse ធម្មតាក៏យើងអាចបានប្រាក់ខែច្រើនដែរ ចាអញ្ចឹងសរុបមកវិញខ្ញុំសង្ឃឹមថាចំណុចទី1និងចំណុចទី2នេះគឺអាចផ្ដល់ឲ្យអ្នកទាំងអស់គ្នាបានជាគំនិតរួចទៅហើយថាបើយើងមានបំណងចង់មករស់នៅសហរដ្ឋអាមេរិកឬក៏យើងត្រៀមខ្លួនមករស់នៅសហរដ្ឋអាមេរិកថាតើការងារប្រភេទអីដែលយើងអាចរកធ្វើបានហើយតើជំនាញយើងពីសុខភាពមកនឹងតើអាចមកធ្វើការនៅសហរដ្ឋអាមេរិកនេះបានដែរឬទេឬក៏វាមានភាពងាយស្រួលនៅក្នុងការរកការងារធ្វើនៅសហរដ្ឋអាមេរិកនេះដែរឬទេប៉ុន្តែតា
America តែម្ដងប៉ុន្តែវាអាស្រ័យទៅលើរដ្ឋនីមួយនីមួយដែលអ្នកទាំងអស់គ្នានឹងមករស់នៅពីព្រោះរដ្ឋខ្លះតម្រូវការនៅលើជំនាញខ្លះគឺមានតម្រូវការខ្ពស់ឧទាហរណ៍ឲ្យជាសាមញ្ញដូចនៅខាង California City ដែលនៅក្នុង San Francisco ដែលគេហៅថា Bay Area នេះគឺតម្រូវការខ្ពស់ខ្លាំងជាងគេគឺខាងផ្នែក programming អញ្ចឹងអ្នកណាដែលចេះ programming ចេះតែសេ program computer នៅពេលដែលយើងមកក្នុងទឹកដីអាមេរិកនេះរស់នៅរដ្ឋ California ហើយ city នៅក្នុង San Francisco នេះជាទូទៅគឺវាមានតម្រូវការខ្ពស់ប្រាក់ខែវាច្រើនហើយងាយស្រួលរកការងារធ្វើចា៎អញ្ចឹងបានន័យថាវាអាស្រ័យទៅតាមរដ្ឋបើសិនតែយើងយកជំនាញយើងដូចជាខាង accounting ឬមួយក៏ខាង programming ហ្នឹងតើនៅរដ្ឋ Alaska រដ្ឋខេត្តកោដែលគេមិនសូវប្រើជំនាញអស់ហ្នឹងទេអញ្ចឹងបានន័យថាយើងក៏ពិបាករកការងារធ្វើដែរអញ្ចឹងកន្លែងនេះគឺគេនិយាយជា general អញ្ចឹងនៅពេលដែលយើងមកយើងត្រូវដឹងទិសដៅរបស់យើងទៀតថាតើយើងចង់នៅរដ្ឋណាដូច្នេះហើយនៅពេលដែលយើងដឹងថាយើងនៅរដ្ឋណាយើងត្រូវធ្វើ research បន្ថែមធ្វើការស្រាវជ្រាវបន្ថែមថារដ្ឋដែលយើងនៅ city ដែលយើងបំរុងនៅនៅហ្នឹងតើការងារអីដែលវាសម្បូរហើយងាយស្រួលរកការងារធ្វើចា៎អញ្ចឹងបើសិនអ្នកទាំងអស់គ្នាចូលចិត្តវីដេអូឃ្លីបដែលខ្ញុំធ្វើអ្នកទាំងអស់គ្នាអាចឃ្លីកលើ subscribe ឬក៏កណ្ដឹងចា៎សូមអរគុណដែលបានតាមដានទស្សនាវីដេអូរបស់ខ្ញុំ